सेवंथ क्लास चैप्टर वन इंटीजर्स एक्सरसाइज थ्री क्वेश्चन नंबर वन रिप्रेजेंट द फॉलोइंग सब्ट्रैक्शंस ऑन द नंबर लाइन मैं अंत मुझे एक्सरसाइज एडिशन नंबर लाइन इपू सब्ट्रैक्शन सो इन फर्स्ट क्वेश्चन वो सेवन माइनस टू सो सेवन मैं टू सब्ट्रैक्ट इक फस्ट मैं नंबर लाइन दूसरा सो नंबर लाइन इधर जीरो सो लेफ्ट साइड माइनस वन माइनस टू सो ऑन राइट साइड वन टू थ्री फोर फाइव सिक्स सेवन एट नाइन सो ऑन मन को जीरो नुंडी स्टार्ट जैसे फर्स्ट नंबर सेवन सो सेवन जीरो नुंडी सेवन वरकू मन पॉइंट दीसुकुंदाम इधी सेवन सेवन लो नुंडी मन एन्नि सब्ट्रैक्ट चेयाले टू सब्ट्रैक्ट चेयाले सो टू नंबर बैक रही इधी जीरो वन टू इकड़को चेयाले सो बैक टू टू सो मन के आंसर इक फाइव सो देयरफॉर सेवन माइनस टू इज ईक्वल टू फाइव इज द आंसर सेकंड बिट एट माइनस ऑफ माइनस सेवन सो इकड़ एट मन को ऑलरेडी मैं चुप्कना माइनस इंटू प्लस इज ईक्वल टू माइनस प्लस इंटू माइनस इज ईक्वल टू माइनस ओके अट्ला प्लस इंटू प्लस इज ईक्वल टू प्लस माइनस इंटू माइनस इज ईक्वल टू प्लस रेंडु प्लस रेंडु माइनस प्लस वस्तुंदि माइनस प्लस उंटे माइनस वस्तुंदि सो इक्कड एट माइनस इंटू माइनस प्लस सेवन सो एट प्लस सेवन एंत अनेदि मनं इक्कड चेयालि सो इप्पुडु नंबर लाइन तीसुकुंटे मनं सो इक्कड जीरो लेफ्ट साइड माइनस वन माइनस टू राइट साइड वच्चेसि वन टू थ्री फोर फाइव सिक्स सेवन एट नाइन टेन इलेवन ट्वेल्व थर्टीन फोर्टीन फिफ्टीन सो इक्कड जीरो नुंडी फस्ट एम तीसुकोवाली मनं एट जीरो नुंची एट वरकू फस्ट एरो तीसुकोंडि दीन तरह मल्ल सेवन नंबर इक जीरो वन टू थ्री फोर फाइव सिक्स सेवन सो प्लस सेवन सो दिस इज द आंसर देयरफॉर एट माइनस ऑफ माइनस सेवन इज ईक्वल टू फिफ्टीन इज द आंसर थर्ड वन थ्री माइनस सेवन टेक नंबर लाइन जीरो वन टू थ्री फोर फाइव सिक्स सेवन एट लेफ्ट साइड माइनस वन माइनस टू माइनस थ्री माइनस फोर माइनस फाइव फर्स्ट थ्री नंबर्स तीसुकोंडी जीरो वन टू थ्री इदी थ्री नंबर्स सो माइनस सेवन माइनस सेवन अंटे बैक सेवन नंबर्स इक्कड नुंडी वन टू थ्री फोर फाइव सिक्स सेवन सो इदी बैक की राइट सो इदी माइनस सेवन सो इप्पुडु मन आंसर वच्चेसी माइनस फोर देयरफॉर थ्री माइनस सेवन इज ईक्वल टू माइनस फोर इज द आंसर क्वेश्चन नंबर फोर फिफ्टीन माइनस फोर्टीन फस्ट मनमु नंबर लाइन तीसुकोंडु नंबर लाइन मीद फिफ्टीन काबट्टी इक्कड जीरो तीसुकोनी वन टू थ्री फोर फाइव सिक्स सेवन एट नाइन टेन इलेवन ट्वेल्व थर्टीन फोर्टीन फिफ्टीन सिक्सटीन सेवेंटीन सो मन को फस्ट फिफ्टीन फिफ्टीन अंटे इक्कड नुंडी फिफ्टीन नंबर तीसुकोंडी इदी फिफ्टीन माइनस फोर्टीन अंटे बैक वच्चेयाले फोर्टीन नंबर्स जीरो वन टू थ्री फोर फाइव सिक्स सेवन एट नाइन टेन इलेवन ट्वेल्व थर्टीन फोर्टीन इक्कडिकि रावाली सो कम बैक टू फोर्टीन माइनस फोर्टीन इदी प्लस इदी माइनस सो इप्पुडु मनकु वच्चिन आंसर एमुंदि वन therefore 15 minus 14 is equal to 1 is our answer fifth question 5 minus of minus 8 and 5 minus into minus one will be plus 5 plus 8 anamata so
जीरो वन टू थ्री, वन टू थ्री फोर फाइव सिक्स सेवन एट टेन इलेवन ट्वेल्व थर्टीन फोर्टीन. सो फर्स्ट फाइव नंबर जीरो टू फाइव तरह एट नंबर्स जीरो अंदर वन टू थ्री फोर फाइव सिक्स सेवन एट. सो प्लस एट. सो दिस इज आंसर. देयरफॉर फाइव माइनस ऑफ माइनस एट इज इक्वल टू थर्टीन. लास्ट बिट माइनस टू ऑफ माइनस ऑफ माइनस वन इट इज इक्वल टू माइनस टू माइनस इंटू माइनस प्लस वन. सो इकड़ा చిన్న క్వశ్చన్ అది జీరో వన్ టూ త్రీ ఫోర్. సో ఇక్కడ మైనస్ వన్ మైనస్ టూ మైనస్ త్రీ. సో ఇక్కడ ఫస్ట్ మైనస్ టూ ఉంది అంటే జీరో నుంచి మనం బ్యాక్ వచ్చాలి. ఇది మైనస్ టూ. తర్వాత ప్లస్ వన్ ఉంది, మళ్ళీ ఒక నంబర్ ముందుకెళ్ళాలి ఇట్లా. సో ఇప్పుడు మనకు ఆన్సర్ ఏమొచ్చింది ఇది ఇది. సో దేర్ఫోర్ మైనస్ టూ ప్లస్ వన్ ఈజ్ ఈక్వల్ టు మైనస్ వన్ ఈజ్ ద ఆన్సర్. క్వశ్చన్ నెంబర్ టూ, కంప్యూట్ ద ఫాలోయింగ్. సో ఇది డైరెక్ట్ మనం నంబర్ లైన్ లేకుండానే చేసేసేయాలి. ఫస్ట్ క్వశ్చన్ వచ్చేసి సెవెంటీన్ మైనస్ ఆఫ్ మైనస్ ఫోర్టీన్. మళ్ళీ ఇక్కడ ఒకసారి ఇరవై తీసుకుందాం. మైనస్ ఇంటూ ప్లస్ ఈజ్ ఈక్వల్ టు మైనస్, ప్లస్ ఇంటూ మైనస్ ఈజ్ ఈక్వల్ టు మైనస్, ప్లస్ ఇంటూ ప్లస్ ఈజ్ ఈక్వల్ టు ప్లస్, మైనస్ ఇంటూ మైనస్ ఈజ్ ఈక్వల్ టు ప్లస్. రెండు ప్లస్లు ఉన్నా రెండు మైనస్లు ఉన్నా ప్లస్ అవుతుంది, ఒక ప్లస్ ఒక మైనస్ ఉంటే మైనస్ అవుతుంది, రైట్. సో ఇక్కడ సెవెంటీన్ మైనస్ ఆఫ్ మైనస్, మైనస్ ఇంటూ మైనస్ అంటే ప్లస్ ఫోర్టీన్. సో ఈ రెండు మనం యాడ్ చేయాలి. టెన్ ప్లస్ టెన్ ట్వంటీ, సెవెన్ ప్లస్ ఫోర్ లెవెన్. సో ట్వంటీ ప్లస్ లెవెన్ థర్టీ వన్ ఈజ్ ద ఆన్సర్. సెకండ్ క్వశ్చన్ థర్టీన్ మైనస్ ఆఫ్ మైనస్ ఎయిట్, థర్టీన్ మైనస్ ఇంటూ మైనస్ ప్లస్ ఎయిట్. సో త్రీ ప్లస్ ఎయిట్ లెవెన్, లెవెన్ ప్లస్ టెన్ ట్వంటీ వన్, రైట్. ఇలా సింపుల్గా చేసుకోవాలి మనం. థర్టీన్ అంటే టెన్ ప్లస్ త్రీ కదా. సో త్రీని ఫస్ట్ యాడ్ చేయాలి, లెవెన్ వస్తుంది. లెవెన్ ప్లస్ టెన్ అంటే ట్వంటీ వన్. థర్డ్ వన్ వచ్చేసి నైన్టీన్ మైనస్ ఆఫ్ మైనస్ ఫైవ్. సో నైన్టీన్ మైనస్ ఇంటూ మైనస్ ప్లస్ ఫైవ్. సో నైన్ ప్లస్ ఫైవ్ ఫోర్టీన్, ఫోర్టీన్ ప్లస్ టెన్ ట్వంటీ ఫోర్. ఫోర్త్ బిట్ ఫిఫ్టీన్ మైనస్ ట్వంటీ ఎయిట్, ట్వంటీ ఎయిట్లో నుండి ఫిఫ్టీన్ సబ్ట్రాక్ట్ చేయాలి. సో ట్వంటీ ఎయిట్ ఫిఫ్టీన్, ఎయిట్ మైనస్ ఫైవ్ అంటే త్రీ, టూ మైనస్ వన్ అంటే వన్. సో థర్టీన్ ఈజ్ ద ఆన్సర్. బట్ బిగ్ నెంబర్ ఈజ్ హ్యావింగ్ మైనస్. సో బిగ్ నెంబర్ మైనస్ ఉంది కాబట్టి మనం ఇక్కడ మైనస్ తీసుకోవాలి. మైనస్ థర్టీన్ ఈజ్ ఆన్సర్. ఫిఫ్త్ వన్ ట్వంటీ ఫైవ్ మైనస్ థర్టీ త్రీ. సో ఇది కూడా సేమ్, థర్టీ త్రీ మైనస్ ట్వంటీ ఫైవ్. టెన్ క్యారీ తీసుకుంటే థర్టీన్, థర్టీన్లో నుంచి ఫైవ్ పోతే ఎయిట్, టూ మైనస్ టూ జీరో. సో ఎయిట్ వస్తుంది ఆన్సర్. సో ఇక్కడ బిగ్ నెంబర్ మైనస్ ఉంది కాబట్టి మైనస్ ఎయిట్ ఈజ్ ద ఆన్సర్. సిక్స్త్ వన్ ఎయిటీ మైనస్ ఆఫ్ మైనస్ ఫిఫ్టీ. సో ఎయిటీ మైనస్ ఇంటూ మైనస్ ప్లస్ ఫిఫ్టీ. సో జీరోకు జీరో రాసుకోండి. ఎయిట్ ప్లస్ ఫైవ్ ఎంత అవుతుంది, థర్టీన్ అవుతుంది. సో ఇట్ ఈస్ వన్ థర్టీ ఈజ్ ద ఆన్సర్. సెవెంత్ బిట్ 150 మైనస్ 75. సో 150లో 75 పోతే మనకు 75 వస్తుంది ఆన్సర్. సో నెక్స్ట్ వన్ ఎయిత్ వన్ 32 మైనస్ ఆఫ్ మైనస్ 18. సో 32 మైనస్ ఇంటూ మైనస్ ప్లస్ 18. సో 30 ప్లస్ 10 40 ప్లస్ 8 ప్లస్ 2 10 40 ప్లస్ 10 50. 50 ఈజ్ ద ఆన్సర్. క్వశ్చన్ నెంబర్ త్రీ, ఎక్స్ప్రెస్ మైనస్ సిక్స్ యాజ్ ద సమ్ ఆఫ్ ద నెగటివ్ ఇంటిజర్ అండ్ ద హోల్ నంబర్. సో మనకు ఫస్ట్ నంబర్ లైన్లో జీరో ఉంటుంది, మైనస్ వన్ మైనస్ టూ మైనస్ త్రీ మైనస్ ఫోర్ సో వన్, ఇవన్నీ నెగటివ్ ఇంటిజర్స్. సో వన్ టూ త్రీ ఫోర్ ఫైవ్ ఇవన్నీ పాజిటివ్ ఇంటిజర్స్, జీరో మాత్రం హోల్ నంబర్. సో ఇక్కడ ఏమడిగిండు, సమ్ ఆఫ్ ద నెగటివ్ ఇంటిజర్ అండ్ హోల్ నెంబర్ అన్నాడు. హోల్ నెంబర్ అంటే జీరో. నెగటివ్ ఇంటిజర్స్ అంటే మైనస్ ఫోర్ మైనస్ ఫైవ్ మైనస్ సిక్స్. ఇక్కడ ఏం కావాలి, మైనస్ సిక్స్ కావాలి. అంటే నెగటివ్ ఇంటిజర్ మైనస్ సిక్స్, హోల్ నెంబర్ జీరో. సో రెండు కలిపితే వచ్చేదే మైనస్ సిక్స్. ఓకే, సో మనం ఇప్పుడు సమ్ ఆఫ్ ద నెగటివ్ ఇంటిజర్ హోల్ నెంబర్ అంటే
माइनस सिक्स प्लस जीरो इज ईक्वल टू माइनस सिक्स वस्तु ऐड मन को इकड़ माइनस सिक्स अनेदी नेगेटिव इंटीजर सो जीरो अनेदी होल नंबर రైట్ ఇది ఒకటి లేదు ఇట్లా కాదు అంటే ఇంకా మనం ఇదే ఇట్లా ఎక్స్టెండ్ చేస్తే మైనస్ సెవెన్ మైనస్ ఎయిట్ వస్తుంది సో మైనస్ సెవెన్ తీసుకుంటే కనుక మైనస్ సెవెన్ ప్లస్ వన్ చేస్తే కూడా అదే వస్తుంది సో మైనస్ సెవెన్ ప్లస్ వన్ ఇస్ ఈక్వల్ టు మైనస్ సిక్స్ సో అట్లనే మైనస్ ఎయిట్ ప్లస్ టూ ఇస్ ఈక్వల్ టు మైనస్ సిక్స్ మైనస్ నైన్ ప్లస్ త్రీ ఇస్ ఈక్వల్ ఇవన్నీ హోల్ నెంబర్స్ అయితే కదా జీరో వన్ టూ త్రీ ఫోర్ అన్ని హోల్ నెంబర్స్ అయితే సో మైనస్ సిక్స్ ఇట్లా ఎన్నైనా రాయొచ్చు మనం సో ఫర్ ఇది ఇవన్నీ నెగటివ్ ఇంటీజర్స్ ఇవన్నీ హోల్ నెంబర్స్ ఓకే సో నేను ఇది ఒకటి తీసుకుని ఇది ఒకటి ఆన్సర్ సరిపోతుంది ఇది ఎగ్జాంపుల్కి మీకు చెప్పినా